বিসমিল্লাহির রহমানির রহিম। আমাদের পীরবাজার, আমাদের তৈমুস আলী সাব একটা কাপড় দোকান খুলছইন, শপ করছইন, আপনারা শপো আইবা। বিছনার যেগুলা মিলে, এগুলা পীরবাজার আমার তরুস ভাইর শপো পাওয়া যায়। অসুবিধা নেই, আমরার এলাকার দোকান। তো অবশ্য হকলে দেখলে চিনবা, বুঝছইন, খুব মিলর মানুষ। আর আজকের ব্যবসায়ী নায়, বহুত পুরানা ব্যবসায়ী, আব্বায়ও করছইন। এরপরে অনেক কাফনও মিলে, বুঝছইন, কাফনও আছে, এগুলা মিলে। তো আপনারা আইবা, অসুবিধা নাই। অয়, সবগুলা আছে। তো মানে আমি আমার তরুস ভাইর লগে মাতি একটা মিনিট। তরুস ভাই, কিতা কররায়, ভালা আছো নি? আলহামদুলিল্লাহ, ভালা আছি ভাই। আতখান মিলাও রে ভাই, আলহামদুলিল্লাহ। তো কেমন ব্যবসা চলের ভাই? আলহামদুলিল্লাহ, ভালা চলের। আর গরিব মেহনতি মানুষ যে বাজারে আছে, এরা কিতা তুমার দোকানো? অবশ্যই গরিব, একবারে গরিব, অখন থাকি লাগে মিডিয়াম ধনী পর্যন্ত, একবারে হাই লেভেলর মাল তুলছি না ভাই। আলহামদুলিল্লাহ, তেও দেখা যায় তুমি আছে, একবারে গরিব থাকি লাগাইয়া। আচ্ছা, আচ্ছা, তখন গরিব এবং মেহনতি মানুষ যে মিডিয়াম পরিবারর লগে তুমার দি অন্তরঙ্গ, বড় লোকর প্রয়োজন নাই। না। আলহামদুলিল্লাহ, ওগু আমরার দরকার। আমার এলাকার গরিব অকল আর মিডিয়াম পরিবার অকল আইতা, এই অত বড় লোক অকলর মাল আনছি না ভাই, আমিও বড় লোক না, আমি গরিব মানুষ। ধন্যবাদ। পরিবার আসলে গরিব অকলর লাগি লইয়া বইছি। ধন্যবাদ ভাই, আমি দেখলাম তো আর লাইভটা ছাড়ছি, আপনারা সবাই শেয়ার করবা। আর ওই পীরবাজার আইবা, ইনো রেট কম আছে, অসুবিধা নাই, কুনু প্রবলেম নাই।